tun nai boruaka zpm thu le la puke lel tuang kima spokesperson zpm general headquarters ina arun sei hi tun tum chun thlir ho tai enge a sei don kala shelo ka vui khat en na turania ai pon ni sei ngai thlateng o khovel pum puya mizo le zo na thak u nau zong zong te zpm mingin chibai kabuk acheu pathian kai hruaina zara zpm party le mizoram sarkar chuan ma son zela thil tha tam tak ti ani to a thil thar thajo dap chuah mek zel ani boka sarkara thil nok tam tak chin fel ani to a tin nok dang tam tak then fai tur ala om mek zel boka ni tu lai tak hi chu model code of conduct mp election awangin chu chuan min la phuara chuwang chuan sarkar in mason na lamtluang azo lei thai khri lawa mp result te lo chuakanga ti chuan mcc te model code of conduct te hli ani huna mason na le nok then final lampang po chhun zom le ani donani voinia hianin thil panga toy te te in ka soi dona ama sabera chuanin nisom pali mei sang nisom ni pali khan high school leaving certificate HSLC tun ma chon matric kan ti mai thin kha result a chua ka zirlai sing kha sang thum zaruk som pariat in tha takin an pasa heng pas song jong te hi zpm general headquarter chuan kan lom pui em em ani chuti line pas zo ve ta lo van duai mi sang li zariat som thum pasari lai an om boka heng zirlai te hi kan tuar pui em em ani amaro chu beidong haulavin nasazo ka zirturin kan foilua khovela miro puitam takte hi zirlai fel fel thinte anni fowa mitam tak hlotlin na chu hlo chamna trang hian ain tran fo thina ni ti khia in tai mata ka zir chun zom zel turin kan cha du bok ani ten mi za som paruk line compartment an hua heng mi te po hian tai mata kin zir se an zirlai hi that takin len chuak se kandu em em ani tena panina chuanin ni som pali me sang ni som ni pali tho hianin mpsc mizoram public service commission chairman thar ruat ania chu chu pu ar lal ram nga ka ias ani ani hi mizoram sarkar in mirin om mpsc chairman ta na ruak tla ka angai ania wangin alom om kan tia kan lom pui em em a zpm party chuan sarkar ruaman na hi tha kan tia kan thlop tlat ani rinom tak le thlei bik nei lova dik taka ramrong bol torin pulal ram nga ka po hi kan ngen dua chuti rualin kan du sakna sang berpo kan hlan bok ani a pathum na chuan nisom paruk me sang ni som ni pali khan zoro huai hotin zo khothar le mizoram khua mun rang ranga baka manipur mun then khata te free movement regime fmr kanti central sarkar in hli atum dulo entir na kongzo buat sai ania he peace rally hi duan lok angya in tuang tak le ro pui taka hlen chu ania he kongzo hi zpm party chuan kan thop tlat ani zpm general headquarter aizol atang point zpm huai tu mi engama zatin antroi oma zo khothar kongzo a hian kan emile pani pulal mon puya punte le pu climent lalming thanga te po in troi omin thu thatak tak an soi nge nge ani he fmr kan in kalpo theina min hli sak an tum hi central sarkar hian tilul lo se kan du hle a kan do dala hei hi anti tlang lo na turin thei top chua po kan tum ane tena dot le achuanin ni som pathum me sang ni som ni pali khan lai autonomous district council member som pathum nei chu alo piang ta a lai autonomous district ka sarkar thar a piang ta ani chu chief executive member tan pu si lal muan thanga congress su than ani a ama congress mi pakhat le mnf member som pahni ten United Legislature Party ULP andina sarkar an siam theita ni ti chuan lai autonomous district council a chuan congress le mnf 10 thokhovin sarkar an siam ta ania
การเรียกเท่าเงิน BJP และ MNF ที่ชื่อพกเข้าซาสำอินเพียร์ส้มซาเริงค่าอันนี้อ่ะเฮติอาอันนี้ทอเข้านักการะ MNF และ BJP ทอเข้านักการะคอนเกรสอาลูฟเตลเวตากะชวน BJP และ MNF และคอนเกรสที่ลลนตัวนี้พอชวนเริ่มเลยเริ่มเราปอดทุลวะทอเข้าไทยเร่งอันนี้เสียอาลูเชียงนนท์แต่ MM ไม่เนี่ยเองป้อนนี่เซจะเปียมชวนไลฟ์ฟ้าเตชัดนัตุรีกันดูอวางินเอลดีเซียฮิอันสุรการเงลเฮตักและนัทกเทยดิ้งเซกันดูอ่ะเฮติอาสุรการทาราลูดิ้งตาฮีกันหลอมปุยเอ็มเอ็มอันนี้สเตตสุรการอาฟงวันตูเจ็ดพีเอ็มนิมาอิลาเฮติอาทกเข้าสุรการฮีลูดิ้งตากาชวนชัดตะกันหาอันทว่าเล่มเล็ดนั่นแหละอินไทยบีงนัตเตเตลโลเลin it sing na te tel lova lai fa te ta na na an thok do na ni chuan zpm chuan support zel kan tum ani tun ma chuan state sarkar phong vuan tu an in thla ka piang hian chimlama autonomous district council pathum te hi an hing hmal suo thina sarkar na chel tu te khan an party sarkar ni lo chuan man ruwa chi hrang hrang mangin lemang an vader kwal thina ตีด่านจะรังมังอินสุรการดิ้งไล่เนี่ยมทุกอันตุ้มไงทีนอันนี้อันน้ำทุ่งไงทีนบอกว่าชุดยาจบเละจิตตะการสุรการอันนี้ทักเจอทีนระหว่างส่วนมีปุ่นริลรูฟิมและริลรูมูมัลอันผู้ไทยทีนแล้ววะมูมัลเราตะกินแห่งเอดีซีมีปุ่ยตะฮีกันเซียมทีนอันนี้สุรการละมาเพียงหอยทีนมีปุ่ยมีหิ้งมูมัลเราเลโลตักอ่างเตะกันชัวเล็กๆทีนะเตียงกัลพุยลุยกัลพุงลุยจะทะเลาะตะกี้จะพยายามชวนกันดูเวลาว่าเสียมชัดดานกงส่วนรามกันตัวมันเองตัวพรรคที่พอยน์แห่งอัตโนมัติดิสทริกคอนซิลเตียนสุรการน่าเราเสียมเมกมาเซล้วงตะการกะลาล้วงตะการอันทรัมอันมันโจฮีกันดูสักพรรคที่ดังสุรการอันเนี่ยวางะซอยเชียตาจะพยายามสุรการดินเข็ดตัวนะแค่นี้ชวนกันในเวลาที่ก็สวยดีว่าอันอมนับพรรคที่สุรการอังอาคารรินอมตะกินนาทกเซชัดตะกินมีปุยรองบอลไม่เซติฮีกันดูด่านนี้อ่ะมีแต่ชวนอันพรรคที่สุรการนี่เราชวนซุ่มละมาอินเคกแต่อันวาวชินอันนี้ไม่ใช่เจ็ดพีเอ็มพรรคที่ชวนชุดยังตีเวชุกันดูเราไม่เนลวินตัวนับพวกกันเซียมไงเฮียนไทยโตปินเอลดีซีตันซุ่มเล่ไปเตะอังไงตัวอาจารย์ปุยตัวปุยเซลปออะตุมเมกอันนี้เฮลายออโตโนมัสดิสทริกคอนซิลอาเฮียนกันเรียกเช่าเงินเอ็มเอ็นเอฟเฮียนเมมเบอร์สองพันดีอันไหนเมก้าอดังซงเมมเบอร์สองพันดีฮีพาร์ติรังเตอันนี้อ่ะสุรการนซิมตูเฮียนอาจารย์เวียตัมเฮดเมเจอริตี้สองปฐุมอันมาโมวางเงินเอ็มเอ็นเอฟเฮียนเมมเบอร์ประคตอันมาโมเตลอันนี้ที่ชวนเอ็มเอ็นเอฟชวนบีเจพีอันทอปุยกุมลุนเมมเบอร์ประกาศในชื่อสมลวินคอนเกรสได้ไหมการเรียกด่านชวนอินฮัลเบรอินไงเตะทอปุยอันสมตัดลัดไม่ฮีอามากินมีปุยแน่นะจ่อหน้าตั้มเล่ไม่ะให้ฮีเองเงาชันยังเอ็มเอ็นเอฟเตียนบีเจพีฮีกบรูเร่งสีเฮียนอัตักตะกาเฮียนอัลลังอปาวินอันกบงำลวินมีตีฮีมีปุยจ่อหน้าอันนี้อ่ะเนด้าอันโถโหดานเลอันอินไลจีนดานชูมิตินเครียดอันเสียชวนบีเจพีประกาศที่โถปุยสละสุรการนั้นเสียมไทยระงาสุติไลการะคอนเกรสอันส้มเขมรไม่ฮีบีเจพีฮีอันลาวาอันโถปุยดูเหลวเงี้ยบีเจพีลำเฮียนเอ็มเอ็นเอฟโถปุยตลาดอันง่ายเหลวตีฮีมีจ่อหน้าอันนี้มีตั้มตักชวนอันไงดานดังเลียชวนอินเฮติเอ็มเอ็นเอฟเล่คอนเกรสอันทอโฮดูนัชันฮีหุ่นโลกาเซลตัวราแห่งพรรคที่พันธุ์ที่ฮีเองตินตินโมอินชูนฟินซายันเรลังอ่ะซูมีตันชวนินมาอันโลละชันอันนี้ไม่ออกมั้งเอเตโปอันที่เฮียเลนี่เองพ่อนี่เซสอร์การ์ชตักดินตัวรินกันไปเสียอันเงลเฮเซลฮีกันดูอ่ะอันเงลเฮเซลที่นานจะพยายามชวนจันปุยเซลกันตุ้มอันนี้MP in thlan nu bera khan MNF le congress te hi rampum huapa in kop anrela ma se an hlo tling lawa
ันทกหูไทยลูเฮียดิสตริกต์กาวสิละอันหันทกหูตีร์เลยฮีอมักกันติเลียเฮดควอเตอร์เลสเตดปุ่มอ่างาทกหูไทยสีลูออโตมันออโตนอมัสดิสตริกต์กาวสิละทกหูตีร์เลยไทยลอยสีฮีเองเออันเรือรูปุดมังนี่อังเฮียไลฟ์ฟาเตตานาชโจกตัวนี้ยังเอ็มไลฟ์ฟาเตเฮียนอันดูอังตักอันนี้ชวนอัชอาคันง่ายะอามาร์ชูไลฟ์ฟาเตดูดานซงอันนี้เราชวนเฮสอร์การ์ฮีอักลเรย์ละหวังติกันเล่าเล่อันนี้เอ็งป้อนนี่เสละจะพิมสอร์การ์ชวนเฮสอร์การ์ทาร์ฮีคอร์รัปชันเตลโลกัลพุงทาร์เนย์คอร์รัปชันลักฟิลิมสอร์การ์นี่ไทยเซกันดูเอ็มอันนี้อตอเบราชวนินอนาวน์เมนต์อังเร็งประกาศหันสวยละเมย์นิสมนิปงาสังนิสมนิปลีอินรินนีฮิอันดาริปเรียนส์และเจ็ดพีเอ็มชลัยเต็นนัดล้างปุ๋ยอันกว่าเห็นนัดล้างอาฮิอันินลุยกอร์จบนกเทนไฟนัดล้างอันนี้ดอนนี่จิงดาร์โซมาเอเบเนเซอร์ฮอสพิทอลก็ตายหักโฮมทัวร์อันนี้อ่ะกุดกอร์ชัตักเตะกัมบูชัตักเตะบุนอัจฉริยะเวียวังอ่ะมาเนี่ยทำนู่นหักตัวจู่มาเนี่ยอินโตเดลตัวระนี้อ่ะตัวสิบปอมาเนี่ยอินโตเดลตุ่มตัวอันนี้บอกกันนี่ฉันเองง่ายตะกินถกชัวกี่ละฝ่ายฮิปเทียนอันนับเบรนี้วางอินปเทียนอันกันตุ่มอันนี้ชวนฝ่ายนั่นละมาเกออีปออีเป็นเสลังอู้ไอโซลฮีมิโซรามาขบุยเบรเลียนเบรนี้อ่ะอามาเราสุขันจบตะเบรไม่มีอ้อติดตัวอะไรนี่ท่าชูวังชวนินชลัยเตะนู่เล่ปาเตะปีเล่ปูเตะน่าวปังเตโปอัธยาเปียงถกชัวกิละเฮมินีนันนานาฮิตชูขบุยจบนกลุยกอร์บาลเล่เทียงลิมโลจบนกเล่ขัดเตียงขาเทียนไฟตัวรินฉันเฮมง่ายตะกินอีถกชัวกังอู้มีตัวโปเฮนัดลางเตลตัวเฮียนกันอินซอมินกันอินแกมอันนี้เอ๊ะกะล้อแม่ปะเทียนินมิโซรัมมัลซอมเซลโรเซ่